네, 초반에 하트 자제 부탁드리고요. 그리고 초면에 반보라니요. 모두 안녕하세요. 버블님 반모 받겠고요. 13야예요. 뚝딱뚝딱님은 안 받을게요. 아니 반모 안 받았다고 차별이요? 버블님은 제가 존경해서 그런 거예요. 뚝딱뚝딱님이랑 시계님은 초반이시잖아요. 그리고 존경하는 분도 아니라서 그런 거라고요. 진짜 경고 주겠습니다. 네네, 빨리 나가주세요. 응, 괜찮아. 안녕 언니. 이 사람 왜 말도 없이 나가 정말. 누구세요? 저는 님이랑 반모한 적이 없는데요. 하참나, 닉네임 맞춘 건데 그걸 또 바꾸는 건 뭐야? 달콤퍼야. 아니 똥님 반박이세요. 똥님 저도 감사했어요. 하늘을 바라봐님 안녕하세요. 네 대여 나는 13여야. 그래 나도 잘 부탁해. 아니 니마 이 무슨 늑차야. 장난치지 마요. 기분 진짜 상하네요. 차관입니다. 하늘아 아니야. 아 그랬어? 미안. 여러분 저 꺼야 할 것 같아요. 죄송해요. 그럼